หยังล่ะแม่ค้า ยัดไส้กรอกขายมื้อแลงบ่ สวัสดีเด้อจ้าพี่น้อง ยัดไส้กรอกไปขายตอนเย็นตลาดนัด ไส้กรอกวุ้นเส้น ไว้ขายตอนเย็นตลาดนัด มื้อเช้าขายเบิดแล้ว จ้ะ ขาด มื้อละจักห่อ มื้อละจักไม้ 70 60 70 มื้อ กับข้าวบ่ทันได้ขายหรอก ไปขายไส้กรอกก่อนนะ ไส้กรอกก็เฮ็ดนำบ่ทันพี่น้องเอ้ย คนหนึ่งขาย คนหนึ่งยัด มันก็บ่ทัน นี่เก็บตากแดดไว้ถ้าขายยามมื้อแลง ทำข้าวกินดีเด้พี่น้อง ว่าผู้เฒ่าเด็กน้อย คือไม่ได้ว่าผู้เฒ่ามาตรวจตาที่โรงพยาบาลเนาะ ผู้เฒ่ามาตรวจตาก็สิไปขายอยู่อนามัย ขายตรวจของเก่าแหละ ขายอยู่โรงพยาบาล โรงพยาบาลรัตคี โรงพยาบาลส่งเสริมสุขภาพ กับข้าวเอาไว้ก่อน ตอนนี้ขายไส้กรอกก่อน ไส้กรอกก็บ่ทัน โอ้ย มันเป็นอิหยังดีนี่ มีแต่อุปสรรคเต็มเลยนี่ น้ำมันแห้งหมด ยังบ่ได้แช่น้ำหรอก มันแห้ง มันถืกลม มันแห้งก็ต้องเอาน้ำลูบน้ำ มันบ่ไล่ออกไปเลย แม่นบ่ อันนี้ก็ขายแต่เช้า แต่เช้า ขายไปเรื่อยๆ แล้วพี่น้อง จนฮอดมื้อแลงพุ้นละ เด็กน้อยเลิกโรงเรียน มันยากนำยากจริงบ่ ยาก ยากนำตอนยัดใส่ค่ะ ยัดใส่ยัดนี่แล้วเราต้องค่อยไล่ แล้วก็มามัด มัดก็ไปตาก เฮ็ดนำบ้านก็เนาะ พอได้เป็นอาชีพพุ้นเด้พี่น้อง สูตรเรียนมาพุ้นเด้ เรียนมา เรียนก็บ่ได้วิชาแล้วพี่น้อง ไปเรียนแล้ว ตามเพิ่นสอน ได้วิชาติดตัวไป พวกสบปลา บ่เป็นเรื่องยากเนาะ อยู่ไสก็บ่อด ขายได้คือกัน ใส่ กรอก แล้วส้มปลานี่ต้องใส่น้ำหลาย ส้มปลามันหลาย ขั้นตอน มันถ้าคนเฮ็ดบ่สะอาดอีหลีกะ โอ้ย น้ำล้างดี ๆ ปลาส้มแม่พี่น้อง ต้องคนเฮ็ดสะอาด ต้องได้รับ ทางนั้นเขามาตรวจ สาธารณสุขมาตรวจ ของยา พวกสาธารณสุขเขามาตรวจ แล้วมีฮอดป้ายอันนั้นพุ้นแหละ ป้ายการันตีมันบ่แม่นว่าสิเฮ็ดไปขายตลาดได้เด้ เฮ็ดได้นะวะ บ้านเฮาขายลำบาก เพราะว่าเฮ็ดเป็นอุตสาหกรรมน้อยๆ โอท็อป ราคาโอท็อป เอาไว้ลงตลาดแลงพี่น้อง เดี๋ยวผึ่งไว้ แลงมีตลาดอยู่กับบ้าน มีตลาดอยู่กับบ้านก็เลยต้องมาเตรียม ส่วนน้องบีกับไปขาย น้องบีไปขายค่ะ ขายอยู่ในบ้านนี่แหละเนาะ ครับ เพราะว่าตอนแลงต้องไปขายอยู่ตลาด มื้อนี้เฮ็ดหลายแหน่จักหน่อย เบิ่งแม่ค้ายัดใส่กรอกนะพี่น้องเนาะ ก็ขอขอบบุญขอบคุณ เป็นกำลังใจ วิธีการยัดไส้กรอกแบบบ้านๆ เฮานี่แหละ เฮาบ่มีเครื่องยัด เฮาก็ใส่นี่เอา ไปก่อนครับผม ขอบคุณหลายๆ อากาศก็หนาวแล้ว อยู่บ้านเฮาก็นี่ล่ะ แวะมากินไส้กรอกฮ้อน ๆ ขายดีคือหยังนี่ล่ะ เนาะ คราวเดียวเบิดพี่น้อง เพิ่นว่ามันแซ่บ ไปก่อน สวัสดีครับ